ำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า เมินมา พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ สารสา เสกสรร พระเจ้าตันใจ๋ มหาจักรพรรดิ สวัสดิมงคล สารูปปิมปา เป๋นมิ่ง พระสิ่งสอง พระสิ่งสามแล พุทธสถานผาสามเส้า งามสว่าง อวดอ้างต๋ำนาน ก๋ำพร้าบัวตองแลเอ่ย วัดดอนจันทน์เวียงก๋าหลง ดำรงเมินมา สืบทอดพระศาสนาในล้านนาไทย ผาสามเส้ากำพร้าบัวตองผ่องใส ต๋ำนานรุ่งเรืองไร้ แห่งแม่กาเปือก ภัททิกามหาพรหม พระสิ่งสอง พระสิ่งสาม ช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดิมงคล เลิศฟ้าปิมปา เสียงจั๊กจั่นดังลั่นก้องทั่วต๊องดงไพร เวียงก๋าหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมี ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระ อยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มธุปบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้พึ่งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนชาวพุทธตังหลาย ขอเจริญพรธรรมสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมสาธุชน ตลอดเถิงผู้สนใจ๋ในธรรม เป๋นต้นว่านักเรียนนักศึกษา ละเอกละอ่อนเยาวชนตี้สนใจ๋ในใฝ่ในธรรม ซึ่งก็ในช่วงต๋อนเย็นวันนี้ก็กลับมาติดต๋ามฮับฟังเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในวันนี้ก็มาฟังก๋านบรรยายธรรมะ ก็จะได้บรรยายธรรมในช่วงของรายการธรรมะบันเทิงใจ๋ โดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้มาทำหน้าตี้ในก๋านจัดรายการหื้อกับศรัทธาญาติโยมป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาสาธุชนท่านตังหลาย ตั้งแต่ช่วงเวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ก็จะมีระยะก๋านพักเบรกรายการ เวลา 1 ทุ่มครึ่ง 1 ทุ่มจ๋นเถิง 1 ทุ่มครึ่ง วันนี้ก็ได้เข้าสู่ช่วงของรายการต๋ามปกตินะ ก็ในช่วงต๋อนเย็นวันนี้ ตางกรมอุตุนิยมวิทยาเปิ้นก็ได้ประกาศประเทศไทยเข้าสู่ฤดูฝนอย่างเป๋นทางก๋านแล้ว ก็ประกาศหลายวันตี้ผ่านมา ในฤดูฝนนี้ก็หื้อศรัทธาญาติโยมเฮามีสติ สัมปชัญญะ สติคือความระลึกได้ ฮู้เนื้อฮู้ตั๋ว สัมปชัญญะ ความฮู้ทั่วเถิง ทุกอิริยาบถ เดิน ยืน นั่ง นอน ก๋านผ่อ ก๋านฟัง ก๋านหยังต่างๆ ก๋านใช้ชีวิตประจ๋ำวันของเฮา ในขณะ ณ ปัจจุบันนี้ก็เหตุการณ์ต่างๆ เกิดขึ้นมากมาย โดยเฉพาะในเรื่องของตางพระพุทธศาสนา ก็มีเหตุการณ์ต่างๆ เกิดขึ้น บ่ว่าจะเป๋นข่าว ข่าวร้ายลงฟรี ข่าวดีนี่เสียสตางค์ ข่าวดีเขาบ่ใค่เอาลงเต้าใดนักนะ ก็เฮาก็ฟังวิเคราะห์นะ ทุกสิ่งทุกอย่างน่ะ ศรัทธาญาติโยม มันอยู่ตี้ผลของก๋านกระทำของเฮานั่นแหละ ของตั๋วบุคคล ของตั๋วบุคคล เฮาทำดีก็ได้ดีไป ทำชั่วก็ได้ผลของความชั่ว มันอันว่ากิเลส คือความ กิเลสมันมี เปิ้นฮ้องว่าสิ่งตี้ทำหื้อเป๋นเครื่องเศร้าหมองใจ๋ เมื่อเข้าไปในจิตในใจ๋แล้ว มันก็ทำหื้อตั๋วมาร ตั๋วมารนี่หมายเถิงหยัง ตั๋วมาร ตั๋วมารก็คือความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี หลงโลภะ คือความโลภ บ่ว่าจะเป๋นหน้าตี้ก๋านงาน ตำแหน่ง เกินเงินทองทอง เกินความปริมาณ เกินความพอดี ความโลภ ความโกรธ ความหลง ความหลงหันผิดคลาดเคลื่อนจากครรลองของธรรมไป เผลอเลอสติไปนะ ก็บ่ว่าจะเป๋นฆราวาสหรือเป๋นบรรพชิตก็ต๋าม ฆราวาส บรรพชิต เป๋นคฤหัสถ์ เป๋นจาวบ้าน หากว่าถูกความชั่วได้เขาครอบงำแล้ว ก็ย่อมเผลอเลอทำผิดได้ บ่ว่าจะอยู่ในสถานะใดก็ต๋าม ศรัทธาญาติโยม สังคมเฮา คนดีคนบ่ดี เฮาก็แยกแยะเอา เฮาจะไปเหมารวมอะหยังต่างๆ นานาบ่ได้นะเนาะ ก็มันมีทุกอย่างทุกตี้ เป๋นจาวบ้านถือศีลห้าก็ผิดเหมือนกั๋น ปอไปผ่อในคอกมันก็มีผิด ทุกวงการทุกอย่าง ทำใจ๋เป๋นก๋าง ศรัทธา เมื่อเหียผิดเฮาก็ว่าไปต๋ามผิด ถูกเฮาก็ว่าไปต๋ามถูกนะ พระพุทธศาสนาเฮาเจริญมาได้ก็เพราะอาศัยพระธรรมและพระวินัยสองละอย่างนี้เป๋นหลัก ก็โดยสำคัญจะขาดบ่ได้กว่านั้น ซึ่งพุทธศาสนิกชนเฮาจ้วยกั๋นขับเคลื่อน แล้วก็ศึกษาธรรมะไปตวย ก๋านศึกษาธรรมะ ก๋านศึกษา จ้วยกั๋นเผยแผ่ธรรมและวินัย จ้วยกั๋นสอดส่องดูแล จ้วยกั๋นทำนุบำรุงวัดวาอาราม เพื่อก๋านศึกษาแก่พระภิกษุสามเณร โดยเฉพาะลูกเณรนี่ก็เป๋นเหล่ากอแห่งสมณะ ช่วงนี้ก็โรงเรียนเปิด โรงเรียนบ่ว่าจะเป๋นโรงเรียนพระเณรก็ดี โรงเรียนตังเด็กละอ่อนตังโลกก็ดี ผู้ปกครองก็กระตือรือร้นกั๋นละ จ่ายสารพัดสารเพ ก้าใจ๊จ่ายต่างๆ นานา ก้าเสื้อผ้าอาภรณ์ ก้านั่นก้านี้ ก้าเทอมนะ ก็ต๋ามตางโลกเนาะ ก๋านศึกษาหาความฮู้ ณ ปัจจุบันนะ ก็ต้องมีสติ สติอยู่กับตั๋ว หากว่าสติสตางค์บ่อยู่กับตั๋วนี่ ย่อมประมาทได้ง่าย ก็ทำหื้อกิเลสตัณหาเข้าครอบงำ ความโลภ ความโกรธ ความหลงนี่แหละ ดังนั้นตี้หื้อมีสติก็คือว่าหื้อเฮามีสติในก๋านดำเนินชีวิต ในสติบ่หื้อผิดศีลผิดธรรม ถ้าผิด คนเฮานี่จะผิด บ่ผิดเหียเลยก็บ่ใจ้ แต่บ่ดีผิดเป๋นอาจิณ บ่ดีผิดในข้อหลักๆ ใหญ่ๆ อาจจะพลาดพลั้งเล็กๆ น้อยๆ เพื่อดึงสติเฮาปิ๊กมาตักเตือนตนเองดีกว่าไปเพ่งโทษบุคคลอื่น ในวันนี้ก็ถือว่าเป๋นวันสำคัญในตางพระพุทธศาสนาเฮาแหมวันนึ่ง นั่นก็คือเป๋นวันอัฐมีบูชา บ้านเฮาก็เดือน 8 เนาะ 8 ดับก็หา เดือน 8 หลายวัดหลายวาเปิ้นก็จะทำพิธี บางวัดเปิ้นก็ทำประกอบพิธีสรงน้ำพระธาตุ เดือน 8 เดือน 8 สรงน้ำพระธาตุ หรือว่าบางวัดก็ทำพิธีอันเป๋นมงคลต่างๆ น่ะ ศรัทธา หรือว่าจะประกอบพิธีตางพระพุทธศาสนา ว่าด้วยก๋านทำบุญมีสามอย่าง ก็คือตาน ศีล ภาวนา อยู่สามข้อเนี่ย ก็คือประเทศไทยเฮานี่ก็ส่วนใหญ่ ประชากรส่วนใหญ่นับถือพระพุทธศาสนา โดยเฉพาะนิกายเถรวาทเฮาเนี่ย มาสืบต่อกั๋นอย่างยาวนาน จ๋นเถิง ณ ปัจจุบันก็ด้วยอาศัยพุทธบริษัทสี่ ต้องจ้วยกั๋นประคับประคองพยุงพระพุทธศาสนาของเฮา จ้วยกั๋นศึกษาน้ำธรรมกำสอน พระธรรมพระวินัย หลักปฏิบัติ ได้กล่อมเกลาเอาชีวิตของคนไทยนั้นหื้อมีความสุข และก็ความเป๋นอยู่ตี้เรียบง่าย รวมเถิงเป๋นตี้บ่อเกิดแห่งจารีตธรรมเนียมประเพณีตี้ดีงาม และก็เป๋นตี้ยอมฮับนับถือแล้วก็ย่อมต้อง จาวพุทธเฮาเมื่อฮู้จาอี้แล้วก็ต้องประพฤติปฏิบัติต๋ามหลักตี้พระพุทธองค์นั้นได้ทรงสั่งสอนเอาไว้โตย บ่หื้อเฮาตั้งอยู่ในความประมาท ปัจฉิมโอวาทของพระสัมมาสัมพุทธเจ้า ปัจฉิมโอวาท คือโอวาทครั้งสุดท้ายตี้พระสัมมาสัมพุทธเจ้านั้น เปิ้นได้ตรัสเอาไว้ก่อนตี้จะเสด็จดับขันธปรินิพพานนั้น ก็ได้เตือนหื้อชาวพุทธตังหลายนะ บ่หื้อตั้งอยู่ในความประมาท ก็วันอัฐมีบูชาแรม 8 ค่ำเดือน 6 นะ แรม 8 ค่ำเดือน 6 ปี๋นี้ก็ตรงกับวันตี้ 19 พฤษภาคม 2568 นะ ก็ความสำคัญนั้นอยู่ตี้เนื้อหา ก่อนตี้พระพุทธองค์จะเสด็จดับขันธปรินิพพานว่า เย ธัมมา สังขารา อัปปะมาเทนะ สัมปาเทถะ นะ ซึ่งแปลว่า ดูก่อนภิกษุตังหลาย นะ บัดนี้เฮาขอเตือนเธอทั้งหลายว่า สิ่งตังหลายทั้งปวงเนี่ย มีความเสื่อมเป๋นธรรมดา ขอหื้อเธอตังหลายนั้นยังความบ่ประมาท หื้อถึงพร้อมเถิด ก็คือว่าหื้อเฮาตังหลายบ่ประมาทในก๋านใช้ชีวิต ในก๋านอยู่ ในก๋านสั่งสมคุณงามความดี บ่ประมาทอยู่ในโลกอันฉาบไปด้วยยาพิษโตย ฉาบไปด้วยสิ่งต่างๆ ตี้เป๋นมายา ยึดถือเอาไว้ก็ย่อมเป๋นตุ๊กข์ ยึดนักก็ทุกข์นัก เหมือนเฮาเนี่ย ถ้าไปยึดนัก ยึดในสถานตี้ ยึดในตี้อยู่ตี้กิ๋นตี้อาศัยนะ ยึดมั่นถือมั่น บ่ปล่อยบ่วาง ก็มี ก็มีทุกข์อะ คนเฮาซ้อมา เหมือนเฮาซื้อหยังใหม่ๆ เข้ามาน่ะกะ ซื้อ สมมุติซื้อเสื้อผ้าก็ต้องดูแล ไปซักไปหยัง ก็ซื้อรถก็ต้องตุ๊กข์กับมันแหมอะ อันใดก็จะดีลุดีปัง อันใดจะดีซ่อม อันใดจะดีบำรุงดูแล ซื้อครัวนั้นเข้ามา ซื้อนี้เข้ามา ก็ถ้าเฮามีก็ช่วยอำนวยความสะดวกในการใช้ชีวิตประจำวัน แต่หากว่ามันเกินความพอดีก็ฮกลุงลัง จะเอาอันนี้ขว้างเน่อ ก็เหมือนจะดีใจ๋อยู่ จะเก็บอันนี้ไปรีไซเคิล เอ๊ะ ก็เหมือนจะได้ใจ๊นะ จะเอานี่ไปบริจาค ก็เสียดายแหมอะ เอ๊ะ ไปผ่อในอันนั้นน่ะละ เดี๋ยวมือถือเด้งมาละ เต้า บ่าเดี่ยวนี้หนตางช่องเงินออกง่าย หรือว่าลาซาด้า วะ ช้อปปี้ วะ มันมีหมด โฆษณาต่างๆ นานา ในเฟซ ในไลน์ ในติ๊กต็อก ในสื่อต่างๆ เปิ้นก็หื้อตึงคุณ หื้อตึงโต้ษ ถ้าใผเกินความปอดี บ่บันเยียะบันยังเนี่ย ค่าใช้จ่ายก็จ่ายไปติ๊ก สุดท้ายเป๋นจาใดนะ ผลสำรวจบ่าเดี่ยวนี้ ตี้นักวิชาการเปิ้นออกมาหื้อข้อมูล หื้อความฮู้ โดยเฉพาะป้ออุ๊ยแม่อุ๊ยเน่อ หรือว่าคนทั่ว อายุทั่วไปอะ คนก๋างคนเนี่ย คนวัยก๋างคนเนี่ยก็ได้เต๊อะ ติดหั้นอย่างวะ เวลาสะสมของ เป๋นโรคสะสม เป๋นโรคสะสมของ สามารถจะจัดระเบียบได้ บ่ใจ้เหมารวมนะ บางคนน่ะนะ บางคนน่ะ หลายๆ ก็ 100 200 คน จะมีเหียบ่กี่คนน่ะ โรคสะสมของน่ะ เต็มปื้นเฮียน เต็มครัวไฟ เต็มอันเนี่ย เอาอันใดก็เหมือนดูดีใจ๊ จะขว้างก็เสียดาย จะขายก็ได้ถูก บริจาคก็ยังจะได้ใจ๊อยู่ เสียดายอยู่ เอาเข้า อันนั้นก็ดีเอามา อันนี้ก็ลดราคา ซื้อเข้ามาติ๊กๆ มาสะสม เป๋นโรคสะสมของไป โดยบ่ฮู้เนื้อฮู้ตั๋ว ทำหื้อขาด มีผลต่อการขาดระเบียบในการจัดระเบียบกับชีวิต มันก็จะส่งผลต่อการดำเนินชีวิตของเฮาตวย อันเนี้ยศรัทธาญาติโยม อันว่าความประมาทเนี่ย บ่ว่าจะเป๋นการอาศัย การอยู่ การกิ๋น อะหยังต่างๆ ของเฮาก็ดี การใช้ชีวิตประจำวันของเฮาเนี่ย บางทีมันก็ทำหื้อชีวิตของเฮาขาดประสิทธิภาพไป เพราะว่าเฮาบ่ได้วางแผน หรือว่ามีระเบียบ มีวินัย วินัยคือกรอบ กรอบตี้เฮาจะอยู่ จะใจ๊กรอบวินัยก็คือหลักปฏิบัติ ก็บ่หื้อมันเกินความพอดีไป หื้อมันเหมาะพอดีนะ เหมือนกับกำว่าทางสายก๋าง หรือมัชฌิมาปฏิปทา ถ้าอู้ในเถิงตางธรรมแล้ว ความบ่ประมาทในตี้นี้ ก็หมายถึงว่าบ่ประมาทในการร่ำเฮียนศึกษาธรรมะ บ่ประมาทในการศึกษาความฮู้นั้นมาใช้หื้อเกิดประโยชน์เพื่อตนและบุคคลอื่น ประโยชน์เพื่อตนโตยส่วนนึ่ง ประโยชน์เพื่อสาธารณะ เพื่อสังคม ประโยชน์สุดท้ายก็ประโยชน์ส่วนตั๋ว ตั๋วของเฮาเองอยู่ดีอะ หมายถึงว่าหื้อใจ๊สิ่งตี้เฮาศึกษาไปเนี่ย หื้อมากล่อมเกลาจิตใจ๋ของเฮา หื้อมันห่างจากความโลภ ความโกรธ กิเลสตัณหาต่างๆ ถ้าเฮามีสิ่งเหล่านี้แล้วเนี่ย ก็ทำหื้อชีวิตมันมีประสิทธิภาพมากขึ้น ก็เฮาก็เตือนเอาตน เตือนตนนั่นแหละดี ถ้าคนอื่นมาเตือนตน บางคนนี่มีจริตแบบ เออ เปิ้นสอนบ่ได้หยังยาก มันก็จะอันนี้ไป เหมือนกับว่า โอ้ มาสอนนี่หยัง จะเห็นมันจอน ใผสอนมันเต้นไป ฉะนั้นแล้วพระพุทธองค์ก็ทรงได้บอกว่า ตนเตือนตนนั่นแหละดี นัตถิอัตตสมังเปมัง ฮักอื่นเสมอต่อเก่าตึงบ่มีอะนะ มัดไฟตกเข้าใส่หน้าขานี่ ใผบ่ปัดขว้างนี่บ่ใจ้ลายละ จะปัดหื้อคนอื่นก่อนนี่บ่มีตางเนาะ ศรัทธาเนาะ น่ะ คนเฮากิ๋นข้าวแตนกั๋นก็บ่จะอิ่มแตนกั๋นได้ แตนกั๋นบ่จะอิ่มแตนได้ ถ้าบุญก็เหมือนกั๋น บุญก็บ่ใจ้ว่าหื้อกั๋นตานอย่างเดียว ในนิพพานสูตรมันก็บอกว่า บางคนบ่ฮู้ลักษณะแห่งก๋านตาน หันเปิ้นตานก็นับเต้าตานไปบ่ขาด หันเปิ้นตานก็นับตาน บางเตื้อก็อาจจะเถิงยังกุศลบุญตานไปหายังผู้ตี้เฮาจะตานไป ก็เพราะว่าหยัง บางครั้งก็ยังตระหนี่ถี่เหนียวอยู่ บางทีก็ยังตี้ว่าเนาะ ก็มันมีเหตุมีปัจจัยอยู่หลายสิ่งหลายอย่าง บ่ว่าวัตถุทานหรือว่าทานนั้นก็จะเกิดประโยชน์หมวกใด ที่จริงก๋านหื้อทานนั้นจะต้องประกอบด้วยหลักสามอย่าง ศีลนะ ศีลตี้เฮาปฏิบัติโตย ศีล ว่าศีลเฮามีก่อ ศีลนั้นจะย่อมส่ง ผลหื้อทานตี้เฮาทำไปแล้ว สิ่งของตี้เฮาทาน เฮาหื้อไปแล้วน่ะ จะสำเร็จประโยชน์ หรือจะอุทิศไปหายังบรรพบุรุษ หรือตี้ล่วงลับไป หื้อได้ฮับบุญกุศลอย่างเต็มตี้ และก๋านภาวนา ก๋านภาวนาก็สำคัญ บ่เฉพาะแต่ก๋านหื้อตานอย่างเดียว ในธรรมนิพพานสูตรเปิ้นยังยกเรื่องของอันน่ะ สองธิดาตี้ว่าหื้อตาน หาป้อหาแม่ก็จกจ่ายเตตานจะนัก ก็ว่าป้อแม่สองเฒ่านั้นก็บ่ได้ฮับ เพราะว่าเหตุปัจจัยมันก็เกิดอยู่ เหตุมันก็คือ ก่อนเมื่อยังคนน่ะ สองเฒ่าเนี่ย ก็ได้กระทำกรรมบ่ดีอะ คนผู้เป๋นผัวก็โลภกับคนอื่นตี้ก๊าขายกับกั๋น แล้วก็ป้อนี่ชอบฆ่าสัตว์เป๋นชีวิตจิตใจ๋ เป๋นอาจิณ ชอบเอาเลือดนกน้อยมาผสมเป๋นยาอยู่อะ ส่วนนางผู้เมียนี่ก็มีใจ๋บ่จื้นตางธรรม ใจ๋จื้นได้กระทำกาเมสุมิจฉาจาร มีนึ่งแล้วแอมแหมสองเนี่ย ก็เมื่อสองขาได้มรณะไป ได้ก๋ายเป๋นเปรตวิสัย ก็มีเสื้อผ้าอาภรณ์อะหยังจะนุ่งได้ มีลูกสองคน ก็ตานแต๊ก็บ่ไปเถิง ก็เลยไปถามพระพุทธเจ้า เพราะว่าเมื่อใดก็ฝันหันอี่ป้ออี่แม่เนี่ยเข้าฝัน บ่ได้กิ๋นอย่างอั้นอย่างอี้ พระพุทธองค์ก็บอกว่า หื้อสร้างวัตถุไทยทานเตตานไป แต่ในขณะตี้วัตถุไทยทานจะหื้อนั่นน่ะ พระพุทธองค์ได้หื้อธรรมะตวย ก็คือได้ออกอุบายอะ เป๋นอุบายในก๋านตี้จะหื้อตาน ควรจะมีก๋านเตสน์ธรรมอยู่ผูกนึ่ง ธรรมผูกนั้นจึงเป๋นตี้มาของธรรมนิพพานสูตร เพราะว่าหยัง ก็คือน้อม เมื่อเฮาหื้อทานแล้ว ฮักษาศีลแล้ว ทำก๋ายหยาบของเฮาหื้อสะอาดเหียก่อน สะอาดก่อนจะไปทำบุญ ก๋ายสะอาด จิตใจ๋ก็ต้องสะอาดตวย ต้องถูกก๋านขัดก๋านฟอกตวย ได้เข้าใจ๋ในเรื่องของก๋านตานตวย บ่ใจ้ว่าเฉพาะก้าหื้อบ่ได้นะ คนก็จะต้องมีปัญญาตวย ในขณะตี้จะหื้อ ก็จึงควรตี้จะเอาธรรมเหียเรื่องนึ่งมาเตสน์ เหมือนบ้านเฮาอะ เวลาจะทำบุญบ้าน งานมงคล อวมงคล โดยมากหัวใจ๋หลักๆ ก็คือก๋านเตสน์นะ ศรัทธาญาติโยม ก๋านเตสน์นี่เป๋นสิ่งตี้สำคัญ บ่ว่าจะสาลากาลิ วิจจาสูตร งานมงคลก็ต๋าม โลกาวุฒิก็ต๋าม เพื่อตี้จะน้อมใจ๋น้อมจิตหื้อเข้าไปฟังธรรม หื้อคนตังหลายได้ฟัง อย่างเฮาเป๋นเจ้าภาพ เจ้าภาพเรื่องเรื่องนึ่งเนี่ย ก็สามารถขยายความฮู้ไปหาคนตักหลายๆ คนได้ ได้ฮู้ต๋ามน้ำธรรมกำสอน ต๋ามสาระตี้จะได้ฮับ ประโยชน์ตี้จะได้ฮับในขณะนั้นตวย ก็ตานศีลภาวนาก็เลยครบ หื้อเขาพิจารณาไปตวย เออ มันแต๊อย่างตี้เปิ้นว่าเนาะ นะ สองขามรณะก็ควรตี้จะตานธรรม เมื่อตังเขาสองธิดาเนี่ย สองคนปี้น้องเนี่ย สองญิงเนี่ย ได้ฟังธรรมก็ได้เข้าใจ๋นะ ศีลก็มีละ ตานก็พร้อมแล้ว เถิงด้วยภาวนาตวย ได้จากก๋านฟังธรรม ภาวนา ภาวนาใหม่ บุญสำเร็จด้วยก๋านภาวนา จินตามยปัญญา อย่างหมู่เนี่ย นำมาคิดพิจารณาตวย ได้เข้าใจ๋ ได้เข้าใจ๋ในเรื่องลักษณะของก๋านตานอะหยังเรียบร้อย บุญกุศลนั้นก็ย่อมสำเร็จหื้อแก่เขาตังหลาย ก๋านตี้น้อมใจ๋ได้เข้าใจ๋เนี่ย จึงเป๋นสิ่งตี้สำคัญอย่างยิ่ง ศรัทธาญาติโยม พระพุทธเจ้าได้หื้อโอวาท เปิ้นฮ้องว่าปัจฉิมโอวาท ครั้งสุดท้าย วยธัมมา สังขารา อัปปมาเทนะ สัมปเทถะ หื้อเฮาตังหลายตั้งอยู่ในความบ่ประมาทเน่อ พึงยังประโยชน์ของเพื่อตนและคนอื่น เฮาก็ได้สามารถตี้จะหื้อคนตังหลายได้ฟังธรรมตวย อย่างโดยเฉพาะคนเหนือเฮาเนาะ ศรัทธา นะ บ่ว่าจะทำอะหยังก็ต๋ามเต๊อะ ฟังแล้วก็ฟังแหม นะ ได้อานิสงส์แหม ยิ่งจ๋ำแล้วได้ฟังมันๆ มันก็ยิ่งพิจารณาไป ต่อยอดความฮู้ไป สมมุติเฮาได้ฟัง โอ้ เมื่อใดครูเจ้าก็เอามาลัยเนี่ย ถามว่าแล้วจ๋ำก่อน่ะ เปิ้นว่าจาใด ลำดับธรรมมันมาจาใด กำว่ามาลัยโผดเนี่ย มาลัยโผดโลก จาใดต้องโผดโลก จาใดต้องโลกต้องคือโผด โผดไผเนี่ย ก็เหมือนกับธรรมนิพพานสูตรนะ และก็ในธรรมนิพพานสูตรเปิ้นยังขยายความแหมนะว่า อานิสงส์แห่งก๋านตานศีลภาวนา มันมีอานิสงส์อยู่ 11 ข้อ กล่าวโดยย่อปอเข้าใจ๋นะ บ่หื้อสติหลงใหลเมื่อกระทำกาละมรณาต ก๋านตี้จิตดวงสุดท้ายจะหอบหุ้มกุศลหรืออกุศลนั้นน่ะ จะไปจบตี้จิตดวงสุดท้าย ตี้จะหอมโฮมไปหาสุคติหรือทุคตินะ ถ้าจิตบุคคลใดได้ฟอกแล้ว สว่างแล้ว ได้โดนขัดแล้วด้วยธรรมะ ได้ฝึก บุคคลผู้ฝึกแล้วประเสริฐสุดในหมู่มนุษย์ ถ้าจิตมันบ่ได้ฝึกเหียเลยอะ เหมือนคนแข็งแรงอยู่ วันนึ่งได้เกิดล้มป่วยลง ฮับสภาพตั๋วเก่าบ่ได้อะ จะเยียะดา บางคนก็กึ๊ดสั้นละ บางคนก็กระวนกระวายละ มันเป๋นจาอี้เพราะหยัง เพราะจิตบ่ได้ฝึกนะ เมื่อเฮาจิตได้ฝึกแล้ว เออ มันก็เป๋นอย่างเงี้ย ก็ไปต๋ามเปิ้นหมอแนะนำ ไปต๋ามหยัง คนเฮาก็ล่วงป๊นได้สักคนอะ สุดท้ายก็เข้าร่อง เข้าไปอยู่เข้าร่องไป แต่ก่อนจะเฮาจะดับไปเนี่ย จะจากไปเนี่ย นะ จิตเฮาได้ฝึกหรือยัง สั่งสมคุณงามความดีหรือยัง ถึงพร้อมด้วยศีล สมาธิ ปัญญาก่อ นะ ตี้จะบ่ต้องว่าโลกไปหน้า เอา ณ ปัจจุบันเนี่ย เฮาอยู่แล้วเนี่ย บุคคลอื่นมาหาเนี่ย เหมือนต้นไม้ตี้นกตังหลายมาอาศัยได้ก่อ เป๋นฮ่มเป๋นเงา เป๋นตี้เปิ้งหื้อเขาได้ก่อ ฮู้สึกว่าบุคคลอื่นเมื่อเข้ามาหาเฮาแล้วเนี่ย ฮู้สึกปลอดภัยก่อ ฮู้สึกว่าเป๋นตี้เปิ้งได้ก่อ หรือว่าสามารถตี้จะหาความฮู้ได้ก่อ ใค่วัดจาเอี้ย ศรัทธา แน่นอน อย่างป้ออุ๊ยแม่อุ๊ยก็เป๋นฮ่มเป๋นเงาหื้อกับลูกกับหลานนะ ป้ออุ๊ยแม่อุ๊ย หรือผู้ปกครองก็เป๋นผู้แนะนำ เป๋นผู้สอนเด็กละอ่อนหื้อตั้งอยู่ในคุณงามความดี หื้อฮู้จักไปวัดไปวา หื้อฮู้จักประเพณีวัฒนธรรม ฮู้จักก๋านประพฤติปฏิบัติหื้อดีต่อญาติปี้น้อง ก๋านอนุเคราะห์หมู่ญาติ ก๋านเกื้อกูลกั๋น เป๋นจาใด ก๋านแบ่งปั๋นกั๋นอย่างใด อันใดตี้จะเฮาจะสงเคราะห์ได้อย่างอื่นพ่อง อันนี้เป๋นหลักในก๋านปฏิบัติ บ่ต้องเอาไปจาติหน้าเตื้อ ไปเตื้อ ณ ปัจจุบันเนี่ยจะเป๋นเครื่องวัดเมื่อจิตใจ๋ของเฮาเนี่ยได้ถูกฝึกมาดีแล้ว อันนี้คือธรรมะละศรัทธา ธรรมะก็คือสัจธรรม ความจริงของธรรมชาตินะ สิ่งตี้เฮา สุดท้ายเฮาไปยึดหยังบ่ได้ เพียงแต่รับรู้ รับรู้ด้วยหยัง ก็ด้วยจิตใจ๋ของเฮา เพราะว่าจิตคือธาตุรู้นะ คือธาตุรู้น่ะ มันฮู้ด้วยหยังอ่ะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ก็ดี ผ่านในหยังอ่ะ เนื้อหนังมังสา โดยรูป เวทนา สัญญา สังขาร วิญญาณ อย่างหมู่เนี่ย ซึ่งตังหลายเนี่ยมากระทบกั๋น จิตใจ๋นี่เป๋นธาตุตี้รับรู้ ฮู้อุ่น ฮู้ฮ้อน ฮู้สุข ฮู้ตุ๊กข์ มันอยู่ตี้นี่ศรัทธา ทางนั้น ทางนี้ก็เมื่อจิตได้ถูกฝึกไว้ดีละ มันก็ย่อมไปสู่สุคติ ถ้าในภพนี้ก็สามารถตี้จะบ่หวั่นไหวกับโลกธรรม บ่หวั่นไหวกับกิเลสตัณหาต่างๆ จิตใจ๋บ่หวั่นไหว เมื่อโดนกระทบกระทั่งอะหยังก็ต๋าม อะหยังจะเกิดขึ้น จะมีข่าวลืออะหยังต่างๆ นานา เอาความดีเข้าใส่ หรือว่าเอาธรรมเนี่ยเป๋นตั๋วชี้วัดชี้นำของเฮา จิตใจ๋ของเฮา มันก็คือ ก็ทำหื้อเฮามีความสุขในปัจจุบันและอนาคตของเฮา เนี่ย ต๋ามตี้วันนี้ก็ถือว่าเป๋นวันสำคัญอย่างยิ่ง ต๋อนนี้พระเณรเขาก็ปากั๋นไปสวดมนต์ทำวัตร วันสำคัญ หลายๆ วัดเปิ้นก็มีกิจกรรมด้วยนะ บางวัดอย่างอารามหลวงอย่างเนี้ย ส่วนมากเปิ้นก็จะมีกิจกรรมสำคัญในวันอาฏมีบูชา ก็จะอู้วันสำคัญเล็กๆ น้อยๆ เนาะ หื้อศรัทธาญาติโยมได้เข้าใจ๋ กำว่าอาฏมีบูชาก็คือก๋านบูชาในวันแรม 8 ค่ำเดือนวิสาขะ หรือว่าเดือน 6 เดือน 6 ก็คือปฏิทินจันทรคติทั่วไปเนี่ย บ้านเฮาเดือน 8 บ้านเฮาเป๋นเดือน 8 แรมก็คือเดือนดับเนาะ 8 ดับ เป๋นวันถวายพระเพลิงพระพุทธสรีระขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จากตี้เสด็จดับขันธ์ปรินิพพานไปแล้ว 8 วัน ก็คือหลังวิสาขะไปเกือบ 1 อาทิตย์อะ อาทิตย์กว่า ก็คือ 1 สัปดาห์นั่นแหละ ประวัติความเป๋นไปเป๋นมานั่น ก็คือเริ่มตั้งแต่หลังจากตี้พระพุทธเจ้าเสด็จดับขันธ์ปรินิพพาน วันนั้นเฮาถือว่าเป๋นวันวิสาขะนะ ศีลแล้วนี่นะ ศีลแล้ว 15 ค่ำเนาะ เดือน 6 เป๋นวันประสูติตรัสรู้และปรินิพพาน ตี้เหตุก๋ารณ์เนี่ยมาตรงกั๋น 15 ค่ำเดือน 6 แล้วก็หลังจากนั้นก็เป๋นเดือนแฮม 8 ค่ำ ผ่านมาแหม ก็พระพุทธองค์หลังจากเสด็จดับขันธ์ปรินิพพาน ในวันวิสาขะ ก็ตรงกับ 15 ค่ำเดือน 6 ระหว่างต้นสาละคู่ ในสาละวโนทยาน หรือสวนอุทยานเป๋นป่าสาละ ของหมู่มัลลกษัตริย์แห่งกรุงกุสินารา ก็ยังความโศกเศร้าไปทั่วหมู่พุทธศาสนิกชน และปุถุชนทั่วไป ส่วนพระอรหันต์ขีณาสพก็เกิดธรรมสังเวช ก็ครูบาอาจ๋ารย์นักปราชญ์เปิ้นก็ได้หื้อออกความฮู้ความเห็นว่า กำว่าสังเวชบ่ได้หมายถึงสลด กำว่าสังเวชในภาษาบาลีนี่ฮู้สึกว่า สิ่งเปิ้นจะเปรียบเสมือนว่าเป๋นก๋านดับ เป๋นก๋านล่วงไปอะ เป๋นก๋านล่วง และภาษาไทยมาใจ๊ว่าเป๋นเหตุให้สลด เช่นอะหยังอะ ก็เช่นว่า สังเวชนียสถาน สถานตี้ทำหื้อเป๋นตี้น่าสังเวชหากไปแล้ว หื้อเกิดความสังเวช เกิดความสลดในสังขารตังหลาย พระพุทธเจ้าประสูติตรัสรู้ แสดงปฐมเทศนา และก็ปรินิพพาน ก็มีนักปราชญ์ก็ได้ออกมาหื้อความฮู้ความเห็นครูบาอาจ๋ารย์ กำว่าสังเวชจริงๆ เนี่ย สังเวชะนี่นะ ในภาษาธรรมเนี่ย เปิ้นแปลว่าก๋านล่วงป๊น ก๋านข้ามไปอย่างนี้แหละนะ กำว่าสังเวชคือเครื่องกระตุ้น สังเวชคือเครื่องกระตุ้น เสริมแฮงเข้าไป ก็คือเครื่องกระตุ้นเตือนใจ๋ ตี้เฮาพยายามตี้จะได้เข้าใจ๋ในกำว่าสังเวชนะ อย่างพระพุทธเจ้าของเฮาเนี่ย ก็ได้ประสูติตรัสรู้ปฐมเทศนาและปรินิพพาน สถานอันนี้เป๋นเกี่ยวกับประวัติของพุทธเจ้า เป๋นตี้ตั้งแห่งความสังเวช ก๋านตี้เฮาใจ๊กำสังเวชนั้นเป๋นอย่างใด อาจจะหมายถึงสลดหดหู่ใจ๋ ถ้าภาษาไทยเฮาเกิดความท้อถอย หรือจริงๆ แล้วในภาษาธรรมมันอาจจะเป๋นแรงกระตุ้น แรงอะหยังตี้หื้อเกิดสิ่งใดสิ่งนึ่งหื้อเกิดขึ้น ก็สถานตี้เกิดธรรมสังเวช พระสงฆ์ตังหลายจึงเกิดเห็นธรรมนั่นเอง ธรรมมันทำหื้อเกิดขึ้นของธรรม หันสัจธรรม ก๋านเกิดขึ้นตั้งอยู่และดับไปของสังขาร แม้พระสัมมาสัมพุทธเจ้าเฮานั้นก็ยังเสด็จดับขันธปรินิพพาน ในพุทธสรีระของ เรื่องของพุทธสรีระของพระพุทธองค์ก็ประชุม มีก๋านถวายพระเพลิงพุทธสรีระ ตี้โดยกลุ่มของมัลลกษัตริย์ได้ปฏิบัติเหมือนตี้ปฏิบัติต่อพระบรมศพของพระเจ้าจักรพรรดิเลย ตี้เปิ้นได้จัดเอาไว้ ถึงแม้ว่าจะเป๋นเมืองน้อย ตี้พุทธเจ้าไปเสด็จไปตี้หั้น ก็เพราะว่ามีนักปราชญ์อยู่ นั่นก็คือโทณพราหมณ์ เปิ้นได้เข้าใจ๋ในก๋านจัดพิธีอย่างต่างๆ เนี่ย หื้อสำเร็จเรียบร้อย พุทธองค์ทรงเห็นล่วงหน้าไว้แล้ว จึงเสด็จไปเมืองนี้ แล้วแหมอย่างนึ่งบ่อยากจะเกิดศึกสงครามอย่างต่างๆ เกิดขึ้น ก็เพราะว่าอย่างหลังนี้ หลังจากตี้ถวายพระเพลิงเสร็จแน่นอน เขาตึงลู่พระบรมสารีริกธาตุ ตี้เฮา สุดท้ายได้ตี้ว่าได้มาจัดแบ่งกั๋นในสมัยพระเจ้าอโศกะ แบ่งกั๋นไปแบ่งกั๋นมาเป๋นพระธาตุทั่วประเทศนะ ทั่วโลกนะ ก็มีก๋านตี้จะแตกหน่อแตกอะหยังออกไป แบ่งออกไปเป๋นพระบรมสารีริกธาตุไปยังสถานตี้ต่างๆ สร้างเป๋นพระธาตุตี้ไหว้สา ก็เนี่ยมีก๋านประเพณีสรงน้ำ เมื่อสร้างแล้วเฮาก็ต้องหื้อความเคารพ หื้อก๋านปฏิบัติ บ้านนั้นเมืองนั้นถึงจะก้านกุ่งรุ่งเรือง อยู่ดีมีสุข ใจ้ว่าเปิ้นแป๋งตั๋วแป๋ง แล้วก็บ่ได้ไหว้ได้สา บ่ได้ฮักษาเลย สุดท้ายพระธาตุเหล่านั้นก็จะอันตรธานหายไปเน่อ ญาติโยม ถ้าเฮามี เฮาก็หมั่นไหว้ หมั่นสา หมั่นสวดมนต์ สวดโยโกฮ้อง น่ะ มันจะได้อ่ะ ก็เหมือนอินเดียเสื่อมไปอ่ะ ในช่วงนั้นอ่ะ สงครามก็ดี หยังก็ดีอ่ะ จ๋นเถิงพระเจ้าอโศกมหาราชได้เอาไปบรรจุในตี้ต่างๆ สุดท้ายหลังจากปางสงครามบางทีเปิ้นก็ได้ขุดปะพระบรมสารีริกธาตุ ก็ได้ไปแจกจ่ายกั๋น แจกจ่ายกั๋น ในสมัยพระเจ้าอโศกก็เหมือนกั๋น ตี้ได้มาก็เพราะว่าไปปะในสถานตี้พระพุทธเจ้าประสูติ อย่างเงี้ย สถานตี้สำคัญ แล้วก็แป๋งสัญลักษณ์ว่าสถานนี้ ตี้นี้เป๋นตี้ประสูตินะเน่อ อันนี้ตรัสรู้เน่อ อันนี้แสดงปฐมเทศนาและนิพพาน เปิ้นก็ขุดเอามา เปิ้นก็ขุดเอาพระธาตุมา แล้วก็ไปแจกจ่ายกั๋นต่อ แจกจ่ายกั๋นต่อไปแหม สุดท้ายก็หมู่นักประวัติศาสตร์โบราณคดีตังหลายเนี่ย ก็ไปขุดปะแหม ขุดปะพระบรมสารีริกธาตุตี้พระเจ้าอโศกนะ ขยายไปตี้ต่างๆ นะ ก็เอามากระแจกระจายกั๋นไป ก็เลยเกิดพระธาตุ ก๋านสร้างพระธาตุกั๋น สร้างสถูปเจดีย์กั๋น โดยปกติแล้วอินเดียเปิ้นฮ้องว่าสถูป สถูป สตูปะเนี่ย สตูปะ ยอดมันจะแหลมอย่างบ้านเฮาแต่ว่าเนาะ ของเปิ้นจะเหมือนสถูป อุ้มๆ โดยต้นฉบับของเปิ้นนะ ประเทศไทยของเฮาก็มาวิวัฒนาการ พัฒนาการต๋ามยุคสมัย ต๋ามยุคสมัย ต๋ามศิลปะและจินตนาการ ตี้จะสร้างพระธาตุขึ้นมา ก็จัดโดย อย่างสมพระเกียรติต๋ามตี้พระพุทธเจ้าตรัสไว้ก่อนนิพพาน คือใจ๊ผ้าห่อพระบรมศพของพระเจ้าจักรพรรดิเสร็จแล้วน่ะ คือห่อด้วยสำลีบริสุทธิ์ แล้วห่อด้วยผ้าใหม่อีกชั้นหนึ่ง แล้วทำวิธีนี้จ๋นห่อพระบรมศพ แล้วก็เอาผ้าตี้ชุบสำลี 9,000 ชิ้น แล้วอัญเชิญพระบรมศพลงในรางเหล็ก เติมด้วยน้ำมัน แล้วก็ใจ๊รางเหล็กอีกอันหนึ่งครอบ แล้วทำจิตาคารด้วยไม้หอมล้วน แล้วถวายพระเพลิงพระบรมศพ ดุจเสมือนของพระเจ้าจักรพรรดินะ สร้างพระสถูปของพระเจ้าจักรพรรดิไว้ตี้ตางใหญ่ตังสี่แพร่ง ก็คือเปรียบเสมือนของพระพุทธเจ้านี่แหละ เป๋นผู้เป๋นใหญ่แก่หมู่เตวดาและมนุษย์ตังหลาย และเหล่ามลกษัตริย์ตังหลาย ทั้งเทวดาสักการะบูชาพระพุทธสรีระโดยก๋านฟ้อนรำขับร้องประโคมดนตรีพ่อง จัดดอกไม้ของหอมตี้เป๋นของทิพย์และตี้เป๋นของมนุษย์ตวย อัญเชิญพระพุทธสรีระไปทางทิศเหนือของเมืองแล้วก็เข้าสู่เมืองตางประตู๋ตางทิศเหนือ อัญเชิญผ่านใจ๋ก๋างเมืองออกไปตางประตู๋ทิศตะวันออก เสร็จแล้วก็ประดิษฐานพระพุทธสรีระ ณ มกุฎพันธเจดีย์ของเหล่ามลกษัตริย์ตางทิศตะวันออกของเมือง วันตี้ 7 ของก๋านปรินิพพาน เหล่ามลกษัตริย์ตังหลายก็มีพระประสงค์จะจุดไฟตี้จิตาคารของพระพุทธเจ้า แต่ไฟนั้นบ่ติด ศรัทธาญาติโยม แม้แต่ขนาดเคลื่อนน่ะ ก็หยุดไปชะงักไปครั้งนึ่ง ชะงักไปเมินเหมือนกั๋นนี่นะ ดังตี้พระไตรปิฎกได้บันทึกเอาไว้ แล้วก็จะจุดแหมก็บ่ติดนะ จ๋นรอจ๋นเถิงวันตี้ 8 ของก๋านปรินิพพาน ก็คือว่าในอันเนี้ยมีเนื้อหาใจ๋ความอธิบายไว้ว่า พระมหากัสสปะพร้อมด้วยภิกษุหมู่ใหญ่ประมาณ 500 รูป เปิ้นยังเดินทางมาบ่เถิงเตื้อ อันนี้อาจจะเป๋นเหตุตี้เตวดานิมิต เป๋นก๋านแสดงฤทธิ์ของเตวดาก็ดี หรือว่าเป๋นพุทธานุภาพก็ดี ตี้ยังต้องรอพระมหากัสสปะก่อน เพราะพระมหากัสสปะนี่เป๋นผู้ทรงธุดงค์ตวย เปิ้นไปประกาศเผยแผ่ พระมหากัสสปะนี่เป๋นสาวกองค์สำคัญ ซึ่งพระมหากัสสปะเนี่ยจะถือว่าเป๋นสาวกตี้พระพุทธองค์ได้ยกย่อง พระมหากัสสปะ เปิ้นก่ำลังเดินทางมา ไปไก๋อะ ไปเผยแผ่พระศาสนา ตึงสาวก ตึงพระสงฆ์แหมหมู่ใหญ่อะ 500 กว่าอะ เดินทางยังบ่เถิงเตื้อ เป๋นอรหันต์องค์นึ่งตี้เอตทัคคะยกย่องหื้อเป๋นแบบอย่างในก๋านธุดงค์ และสรรเสริญคุณแห่งก๋านธุดงค์ เนี่ย ก็ต้องรอพระมหากัสสปะก่อน เพราะมีคุณประโยชน์ตางพระพุทธศาสนา ก็เป๋นหัวเรี่ยวหัวแรงในก๋านเผยแผ่ประกาศธรรม ซึ่งเดินทางไก๋จากกรุงปาวามายังกรุงกุสินารา จ๋นเถิงจิตาคารของพระพุทธเจ้า ท่านและคณะสงฆ์ก็ห่มจีวรเฉวียงบ่า ประนมมือทำประทักษิณ แล้วเดินเวียนขัวรอบจิตาคารเถิงสามรอบ เปิดผ้าคลุมตางพระบาทถวายอภิวาทพระยุคลบาทของพุทธเจ้าด้วยความเคารพ เมื่อกระทำดังนี้แล้วเสร็จทุกรูป จิตาคารพุทธเจ้าก็ไฟลุกโชติช่วงขึ้นเองอย่างน่าอัศจรรย์ ก๋านถวายเพลิงสรีระจึงเป๋นเหตุก๋ารณ์ตี้สำคัญตี้ควรค่าแก่ก๋านประกอบพิธีกรรม เพื่อหื้อระลึกเถิงคุณของพระพุทธองค์ แล้วก็ในประเทศไทยของเฮาจะหันว่าส่วนมากจะมีบางวัดตี้เปิ้นจำลองเหตุก๋ารณ์เนาะ จำลองเหตุก๋ารณ์ตี้ว่าเป๋นก๋านถวายพระเพลิงพุทธสรีระของพระพุทธเจ้า ซึ่งวันถวายพระเพลิงพระพุทธสรีระนั้น ในวันนั้นก็เกิดเหตุอัศจรรย์ตี้เปิ้นได้พรรณนาเอาไว้เกิดขึ้นก็คือ เมื่อพระเพลิงไหม้พุทธสรีระ อวัยวะต่างๆ ตึงภายนอกภายในต่างๆ บ่ปรากฏเถ้า บ่ปรากฏเขม่า คงอยู่แต่พระบรมสารีริกธาตุเต้าอั้น บรรดาผ้า 500 คู่ตี้ห่อหุ้มพระบรมศพมีเพียงสองผืนเต้านั้นตี้บ่ถูกไฟไหม้ ก็คือผืนในสุดกับผืนนอกสุด เมื่อพระเพลิงไหม้พุทธสรีระแล้วก็ปรากฏมีน้ำพุ่งขึ้นจากไม้สาละ ดับจิตตคานของพระพุทธเจ้า ฝ่ายมลกษัตริย์ก็ดับจิตตคาน ก็คือว่าสถานตี้ตี้ประกอบถวายพระเพลิงนะของพระพุทธองค์นะ ด้วยน้ำมันหอมล้วนๆ ต่อจากนั้นมลกษัตริย์ตังหลายได้จัดก๋ำลังกองทัพป้องกั๋นพระบรมสารีริกธาตุเนี่ย เหตุก๋ารณ์สำคัญก็จะเกิดขึ้นต๋อนนี้แหละ เหตุใดตี้พระพุทธเจ้าจะต้องไปปรินิพพานเมืองน้อยๆ ก็เมืองใหญ่ๆ อย่างแคว้นมคธโกศล หรือว่ากบิลพัสดุ์เอง เมืองเกิดของเปิ้นก็ยังบ่ไป จะได้มานิพพานตี้เมืองน้อยๆ ก็เพราะว่าเหตุเนี้ย ถ้าคนนักก็ซ้ำฮ้ายอะ ศรัทธาญาติโยมเนาะ มันจะวุ่นวายชุลมุกชุลมุนต่างๆ อีกอย่างนึ่งจาติแล้วนี่เปิ้นได้เป๋นจักรพรรดิ พระเจ้าแผ่นดินตี้เกิดในสถานตี้เนี้ยมาก่อน เป๋นจาอี้ แต่ก่อนนี่บ่ใจ้เมืองน้อยๆ เน่อ แต่ก่อนนี่เป๋นเมืองใหญ่นะ ต่อจากนั้น หลังจากตี้มลกษัตริย์จัดกองทัพไว้ป้องกั๋นหมดละ แล้วก็มีก๋านฟ้อนก๋านรำประโคมดนตรี จัดดอกไม้ถวายของหอม 7 วันแล้วอะ ก็มีก๋านแบ่งพระบรมสารีริกธาตุ เหตุก๋ารณ์ตี้พระพุทธองค์ได้มองเห็นก็ได้ทรงมองอนาคตแล้วก็เกิดขึ้นจริงๆ หลังจากตี้มลกษัตริย์ได้ถวายพระเพลิงพุทธสรีระแล้ว ในขณะตี้มีก๋านฉลองพระบรมสารีริกธาตุ ก็มีกษัตริย์และพราหมณ์จากสองแคว้น ส่งสมณทูตพร้อมติ๊กก๋องทัพมาเรียบร้อย ยกมาล้อมเมืองของเหล่ามลกษัตริย์ พราหมณ์ตึงสองแคว้นส่งสมณทูตและกองทัพเพื่อขอแบ่งพระบรมสารีริกธาตุ ใผก็ใค่ได้อะเนาะ ศรัทธาเนาะ ไปประดิษฐานยังบ้านยังเมืองเนี่ยนะ โดยนึ่งในหั้นก็นะ กรุง ก๋านขอแบ่งพระบรมสารีริกธาตุของมลกษัตริย์ก็คือกรุงกุสินารานั่นน่ะ ครั้งแรกมลกษัตริย์บ่ยอมแบ่งหื้อนะ กึ๊ดจะ โอ้ เปิ้นนิพพานนี่ก็ต้องเป๋นของเฮาอะ แต่ภายหลังโคณพราหมณ์ผู้มีปัญญา ผู้เป๋นบัณฑิต ก็ได้เป๋นอาจ๋ารย์ของหมู่กษัตริย์เหล่านั้นโตย ได้เจรจาประนีประนอมหื้อตกลงกั๋น ทำ MOU ไหนๆ เฮาก็เป๋นพุทธศาสนิกชน เป๋นศิษย์ตถาคตเหมือนเดียวกั๋น อาจ๋ารย์ก็เป๋นอาจ๋ารย์สูงสุดละ เป๋นบรมครูละ หื้อตกลงกั๋น โดยพรรณนาเถิงพระคุณและหลักธรรมของพระพุทธเจ้า ในตี้สุดก็จึงได้ยอมแบ่งพระบรมสารีริกธาตุออกเป๋นสี่ส่วนเต้าๆ กั๋น แรกๆ ก็จะยกทัพตี๋กั๋นแล้วนะ เจ็ดแคว้นน่ะ เจ็ดแปดแคว้นน่ะนะ ต่างคนก็ต่างส่งทูต สั่งเอากองทัพมาโตยอะ บรรดาทูตานุทูตก็ได้อัญเชิญพระบรมสารีริกธาตุกลับไปเมืองของตน ปอใจ๋กั๋นละ เดี๋ยวนั้นเดี๋ยวไปฉลองบ้านเมืองตั๋วเก่า เอาไปใส่แป๋งสถูปไว้ ได้สักการะบูชาและสร้างพระสถูปบรรจุไว้ ส่วนโคณพราหมณ์ได้รับทนานตี้ใจ๊ตวงพระบรมสารีริกธาตุไปสร้างพระสถูปบรรจุไว้สักการะบูชา ภายหลัง เจ้าโมริยะแห่งเมืองเปพาลิก็ส่งทูตมาขอแบ่งพระบรมสารีริกธาตุ หลังจากมีก๋านแบ่งเป๋นตี้เสร็จสิ้นแล้ว มลกษัตริย์แห่งกรุงกุสินาราก็มอบครั่งคานหรือเถ้าถ่าน ตี้เป๋นขี้เถ้านี่เนาะ หื้อไปแล้วก็นำไปสร้างพระสถูปบรรจุไว้สักการะบูชาตี้เมืองของตนนะ ก็เป๋นมูลเหตุหื้อเกิดธรรมสังคายนาแรกเริ่ม มีก๋านทำสังคายนาหลังพระพุทธองค์นิพพานแล้ว 3 เดือนก็เกิดเหตุก๋ารณ์แล้วเนี่ย ศรัทธา ก็เกิดความสงสัยอะ เรื่องในพระธรรมวินัย สาเหตุหลักๆ ก็มาจากพระภิกษุจื้อว่าสุภัททะ อันนี้นี่บวชเมื่อเฒ่าเนี่ย หันเฒ่าแล้วงอมใจ๋งอมใจ๋นะ เตื้อว่าสากำลังบวชอยู่อี้เนาะ ยังบ่ฮู้ธรรมฮู้วินัย บางทีก็ไปเผยแผ่ศาสนาผิด สอนธรรมะผิด เอาศาสนาลัทธิอื่นมาปนสอนพ่อง เปิ้นว่าเสือ ตั๋วว่าพระเจ้าพ่อง เนี่ย เปิ้นว่านะ หันเฒ่างอมใจ๋งอมใจ๋เนี่ย หันเจ้มาหลายรายละอี้น่ะ ว่าเล่นกำได้เน่อศรัทธา ออกข่าวกู้วันต่อวาวันซืนนี่ก็บ่ตังเถิงบ่าเดี่ยว ก็ย้อนเยียะศรัทธา มันบ่เข้าใผออกใผ มันอยู่ตี้ตั๋วของเฮานะ บ่เกี่ยวกับอายุ บ่เกี่ยวกับอะหยัง มันอยู่ตี้คนเฮาจะนึกได้ก่อ คนเฮาจะนึกได้ก่อ มีสติได้ก่อ ก็สุภัททานี่ก็มีอายุนักแล้วอะ เป๋นลูกศิษย์ของพระมหากัสสปะนะ กล่าวดูหมิ่นพระธรรมวินัย จาบจ้วงพระธรรมวินัยอี้เนาะ ก็เป๋นเหตุหื้อพระมหากัสสปะเนี่ยเกรงใจ๋ว่า โอ้ ถ้ามีตุ๊เจ้าจาอี้หั้นนี่ ไปหน้ามันจะเป๋นอย่างใดฮะ ก็สุภัททะก็มีหลายเรื่องอยู่ เช่นว่า หลังจากตี้ภิกษุบางกลุ่ม หรือว่าจาวบ้านจาวจองตี้พระพุทธองค์ทรงปรินิพพานน่ะ แล้วน่ะ ในเหตุการณ์วันนั้นน่ะ ตี้พุทธเจ้าปรินิพพานน่ะ บางต๋นเปิ้นก็บ่สามารถกั้นน้ำต๋าได้อะ สลดสังเวชตี้พุทธเจ้าปรินิพพานน่ะ ก็มาเกิดหลั่งน้ำต๋าพ่อง เศร้าเสียใจ๋พ่อง สุภัททะก็อาจจะอู้ไปว่า เออ จ้างเปิ้นหยัง ไหนๆ กำเนี่ยมีคนมาติมาเตือนเฮาละ บ่ต้องมีใผมาคอยขนาบมาเก๊นแหมละ อันเนี้ยก็ทำหื้อพระมหากัสสปะได้ยินได้ฮู้ ก็เกิดความสลด หลังจากจัดพิธีอะหยังเสร็จเรียบร้อย หลังจากนั้น 3 เดือนน่ะ ก็เป๋นเหตุหื้อเกิดทำสังคายนา แล้วก็ปรับอาบัติพระสุภัททะ เรียกประชุมสงฆ์ 500 ทำสังคายนาน่ะ บางคนก็ว่า จะเจื้อหยังพระไตรปิฎก บ่ใจ้พุทธวจนะ บ่ใจ้กำอู้พุทธเจ้า ก็ใผอะ 500 กว่าต๋นเท่านั้น รอบแรกอะ อรหันต์ทั้งนั้น ใจ้ตุ๊เจ้าตะวานี่ลู ใจ้ตุ๊กอตุ๊ขอตุ๊คอนี่ลู ใจ้เอาตุ๊เจ้าจิดกลู เปิ้นเอาอรหันต์น่ะ ขนาดพระอานนท์บรรลุอรหันต์ยังบ่ได้เข้าฮ่วมน่ะ ถ้าพระอานนท์บรรลุน่ะ เพราะพระอานนท์นี่เก็บข้อมูลไว้หมดอะ พระพุทธเจ้าเตสน์หื้อใผฟังตี้ลับต๋าพุทธเจ้า พุทธเจ้าจะต้องมาเตสน์หื้อพระอานนท์ฟังแหมกำนึ่ง แต่ว่าพระอานนท์บ่ได้บรรลุพระอรหันต์เตื้อ จะต้องบรรลุก่อน ก็เหมือนว่าสามารถตี้จะฮู้ทั่วเถิงธรรม ใจ้ว่าท่องจ๋ำได้อย่างเดียว แต่ก็ขาดก๋านบรรลุธรรมอะเนาะ ศรัทธา เพื่อตี้จะเข้าใจ๋โยงหากั๋นได้อะ เหมือนเปิ้น เฮาบวกเลขอะกะ 10 ลบ 1 จะได้ว่าได้ 9 ตรวจคำตอบ 9 มาบวก 1 ก็เป๋น 10 เนี่ย มีก๋านตรวจคำตอบ ก็คือหมายถึงพิจารณาธรรม สามารถโยงหากั๋น สามารถตี้จะโยงประเด็นอย่างต่างๆ อันเนี้ยคล้ายๆ กั๋น รอพระอานนท์แหมต๋นน่ะ จ๋นบรรลุอรหันต์น่ะ แล้วก็เถิงครบ 500 อะ เถิงทำสังคายนาได้อะ ณ ถ้ำสัตวนคูหาอะ ศรัทธา ใก้กรุงราชคฤห์ โดยมีพระมหากัสสปะนี่แหละเป๋นประธานน่ะ เหตุนี้เองเทวดาตังหลายเลยบ่อยาก ยังบ่หื้อไฟเนี่ยจุดพุทธสรีระของพุทธองค์เตื้อ รอพระมหากัสสปะพร้อมด้วยสงฆ์หมู่มากเถิง 500 กว่า เดินทางมาเถิง เพราะเป๋นหัวเรี่ยวหัวแรงสำคัญ แม่แฮงสำคัญพระมหากัสสปะ และเป๋นผู้เลิศในตางธุดงควัตรตวย วัตรปฏิบัติของเปิ้นนี่บ่ต้องอู้เถิงนะ เป๋นผู้ตี้เลิศในตางด้านธุดงค์ โดยพระมหากัสสปะเป๋นประธานซักถามพระธรรมวินัย พระอานนท์เป๋นผู้วิสัชนาธรรม ก็คือตอบ ถามตอบหัวข้อธรรมะอันใดเป๋นจาอี้เน่อ ใผสงสัยเอิ้นขึ้นมา ทักท้วงขึ้นมา เปิ้นในสภาประมาณนั้นน่ะ พระอุบาลีเป๋นผู้วิสัชนาพระวินัย แต่เหตุเนี่ยมันคล้ายๆ กับสภา แต่เปิ้นบ่มีปัญหา เปิ้นมีปัญหาเพราะหยัง ก็เพราะเปิ้นเป๋นพระอรหันต์ตึงหมด เหตุตี้ต้องเป๋นพระอรหันต์ก็เพราะเยียะ ถ้าคนเฮามีคุณธรรม มีศีลธรรม เพื่อประโยชน์สุขของส่วนรวมแต๊ๆ ยึดแต๊ๆ เนี่ย ก๋านประชุมสภาจะบ่มีปัญหาเลย จะบ่แตกเลย จะบ่มีก๋านคว่ำร่าง คว่ำมติ คว่ำอะหยังสักอย่างอะ ศรัทธา มันก็จะราบรื่น หมู่โต้ก็โต้ไป หมู่บ่หันชอบก็บ่หันไป บางทีประชุมไปประชุมมา ก๋านประชุมเป๋นโมฆะเนี่ย ล่มก็มี ก็เหตุเนี้ยก็จะได้ว่าต้องเอาพระอรหันต์เถิง 500 กว่ารูปนะ เปิ้นบ่มีปัญหากั๋น ทำอยู่กี่เดือน 3 เดือนน่ะ อันนี้ประชุมแบบกี่วันน่ะ ศรัทธา งานของประเทศ ตึงประเทศอะ อันนี้งานพระศาสนาเปิ้นใจ๊เถิง 3 เดือน ศรัทธา รวบรวมคำสอนจ๋นสำเร็จ เกิดขึ้นเพื่อฮักษาพระธรรมวินัย นี่ก็เป๋น ก็ปอตี้ศรัทธาญาติโยมเฮาก็ปอจะเข้าใจ๋ เกี่ยวกับความเป๋นไปเป๋นมาวันอาสาฬหบูชา เหตุก๋ารณ์ก่อนและเหตุก๋ารณ์หลังจากตี้ถวายพระเพลิงพุทธสรีระเนาะ สุดท้ายก็ได้พระบรมสารีริกธาตุนะ ในสมัยตี้เปิ้นขอแบ่งกั๋นไปนั่นแหละ พระเจ้าอโศกก็ไปพบไปปะเอาขุดออกจากหมู่นี่แหละ แล้วก็รวบรวม แล้วก็ไปสร้างธาตุ 84,000 นะ แล้วก็ต่อมานักประวัติศาสตร์ในยุคเนี้ย ก็เปิ้นก็ได้ไปสำรวจตรวจผ่อ สถานตี้นั้นล้วนเป๋นสถานตี้ตี้มีจริง ต๋ามเอกสาร ต๋ามจารึก ต๋ามหยังต่างๆ พระเจ้าอโศกก็มีก๋านมองก๋านไก๋ตี้เปิ้นได้สร้างไว้ตี้ไหน อันใดเป๋นสถานตี้สำคัญ เปิ้นก็แป๋งเสาอโศกรูปสิงโตขึ้นมาหมายเอาไว้ หื้อคนรุ่นหลังจะได้ศึกษาได้ฮู้ รูปธรรมจักรหยังต่างๆ สมัยนั้นเปิ้นยังบ่นิยมสร้างพระพุทธรูปเตื้อ ศรัทธา เปิ้นนิยมจารึกคำสอนพระธรรมหยังต่างๆ ลงในศิลาพ่อง ลงในแผ่นเงินแผ่นทองพ่องเนี่ย ก็รุ่นต่อรุ่น สืบกั๋นมา พระบรมสารีริกธาตุ แล้วก็พระธาตุ ความอัศจรรย์ของเปิ้นก็คือ ถ้าเป๋นพระธาตุแต๊เนี่ย บุคคลใดหรือบ้านเมืองใดเนี่ย หมั่นสักการะ หมั่นสรรเสริญด้วยก๋านตาน ศีล ภาวนา หมั่นสวดมนต์ ปฏิบัติธรรม เมื่อเอาไปแป๋งเป๋นพระธาตุหรือว่าสถูปแล้วเนี่ย ก็จะทำหื้อความเจริญ ความก้านกุ่งรุ่งเรืองอยู่ตี้หั้นนะ หากว่าเมื่อใดคนตังหลายละก๋านปฏิบัติ ละน้ำธรรมกำสอน เมื่อนั้น สารีริกธาตุหยังต่างๆ สิ่งศักดิ์สิทธิ์ แม้แต่เตวดาตี้เปิ้นมาอารักษ์ฮักษาเนี่ย เปิ้นก็จะบ่อยู่ เหมือนกับสีเปิ้นบ่มี ถ้าเป๋นของพราหมณ์เปิ้นฮ้องว่าสี สีแป๋ว่ามงคล มงคลบ่อยู่ละ อันเป๋นหลักเป๋นชัยเปิ้นบ่อยู่ละ มันเป๋นหลักเป๋นชัยหื้อเฮาละ เลิกมนต์สี อะหยังเหมือนตี้หมอดูเปิ้นผ่ออะ มีมนต์ละ มีสี มีเดช มีหยัง หมู่นี้เปิ้นบ่อยู่ละ บ่อยู่ละ เพราะอะหยังอะ ก็เพราะว่าเฮาบ่ได้ดูแลอุปัฏฐากอย่างดี ฉะนั้นแล้วชาวพุทธเฮาเมื่อเถิงเดือนเป็งอะหยังก็ดีก็จะมาประกอบพิธีตี้จะสรงน้ำพระธาตุนะ หรือว่าประเพณีห่มผ้าพระธาตุ อย่างวันนี้ก็มีหลายวัดหลายวาเหมือนกั๋นเนาะ ในอำเภอเวียงป่าเป้า หรือจนเถิงทุกตี้อะ ก็ยึดเอาเดือนแปดเป็งพ่อง แปดดับพ่อง เก้าเป็งเก้าดับ อะหยังก็ว่ากั๋นไป ตรงกับมาฆะพ่อง วิสาขะ อาสาฬหะ อัฏฐมี ก็ว่ากั๋นไป แต่ของวัดดอนจั่นเฮานี่ ใจ๋เย็นๆ ศรัทธา ปู๊นน่ะเนาะ ออกวาสาแล้วก่อน วันตี้ 12 ตุลาก่อนนะ ก็ปะกั๋น ต๋อนนี้ก็จบช่วงแรกของพักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยม เดี๋ยวกลับมาฟังกั๋นต่อพร้อมฮับสายหน้าไมค์ เวลา 19 นาฬิกา 30 นาที จนถึง 2 ทุ่มอีกครั้งหนึ่ง ก็ขอพักเบรกไว้เพียงเต้านี้ เจริญปอนเน่อ อนุโมทนาเน่อ ศรัทธาญาติโยมตี้ฟังตางไลฟ์สดตางเพจรายการธรรมะบันเทิงใจ๋ก็ดี แล้วก็ตี้อาตมาแชร์ไปตี้เฟซส่วนตั๋ว ทิตาวุฒศิริภิกขุก็ดี หรือว่าบางท่านก็ฟังตางก๋านจัดรายการสถานีวิทยุ 94.50 แม่ขะจานโมเดิร์นเรดิโอ และก็ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ ก็ต้องขออนุโมทนาขอบคุณขอบใจ๋ตี้ได้ติดต๋ามฮับฟัง หากผิดพลาดประก๋านใด ก็ต้องขอสุมา สุหมอกสุมากับศรัทธาญาติโยมเฮาทุกท่านตวยเนาะ ก็สามารถแนะนำหรือว่าติชมกั๋นได้ ช่วงตี้สองก็เบอร์โทรศัพท์เน่อ ถ้าท่านใดจะโทรมาหื้อคำชี้แนะชี้นำสอบถาม หรือว่าข้อติดสงสัยข้อปัญหาธรรมใดๆ ก็ตี้เบอร์โทรศัพท์ 0963458026 รายการธรรมะบันเทิงใจ๋ หากว่าคำถามนั้นยากต่อภูมิฮู้ภูมิธรรม ก็จะได้ไปหาคำตอบปรึกษาครูบาอาจารย์ แล้วก็จะตอบหื้อศรัทธา หากว่าเกินภูมิฮู้ภูมิธรรมของอาตมาภาพเนาะ ก็ขอพักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญพรทุกท่านตวยธรรมะสวัสดี เดี๋ยวปิ๊กมานะ แหมเกิ่งชั่วโมงนะ